런, 온, 기름 없는 거 아니에요? 아, 기름은 있는데 차가우니까 초크로 하고 운전. 현재 부하 상태. 어느 정도 한 다음에 이제 에코 모드로 하면 펌이 좀 적어지죠. 3m 거리에서 연계 지내가지고 비행기도 지나가네. 64. 비행기 지나가고 측정을 다시 해야 되겠어요. 이제 나왔어. 이제 안 돼. 두카 2.5km 발전기 3m 거리에서 소음 측정. (62에서 65) 데시벨.